बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। बेहद के विश्व परिवर्तक, बेहद की जिम्मेवारी लेने वाले, बेहद के विश्व परिवर्तन की जिम्मेवारी उठाने वाले, जिम्मेवारी का ताज पहनने वाले, अपने आप को सोचो कि हमने कितना कितना जिम्मेवारी का ताज पहना है और कितना कितना हम सोचते हैं कि हमारी जिम्मेवारी विश्व परिवर्तन की है। अपने ऊपर ध्यान दो और सोचो कि हमने कितना जिम्मेवारी उठाई है, कि हमारी ड्यूटी है विश्व परिवर्तन की। ऐसे ताजधारी, ताज माना जिम्मेवारी का ताज, बाप अच्छा है, ज्ञान अच्छा है, घर जाना है, ये बातें तो समझ में आ गई है, मगर जिम्मेवारी कितनी उठाई है विश्व परिवर्तन की। विश्व परिवर्तन के लिए क्या क्या कार्य करना है और विश्व परिवर्तन कैसे होगा, इसको सोचना है। जो बच्चे सोचते हैं कि हमारी जिम्मेवारी है बाप के साथ विश्व कल्याण की, विश्व परिवर्तन की, वो बच्चे बहुत सौभाग्यशाली हैं और वही ताजधारी बच्चे कहे जाएंगे, उन्हीं को ताजधारी माना जाएगा, जो जिम्मेवारी का ताज खुद उठाते हैं और खुद जिम्मेवार बनते हैं विश्व परिवर्तन के। ऐसे बेहद के बच्चों को बेहद की माँ का याद प्यार और नमस्ते। ये कौन सी सभा है, ये कौन सी सभा हो गई, ताजधारियों की सभा। आज बाप ताजधारियों की सभा देख रहे हैं, सभी ने ताजपोशी का दिन मनाया है ? ताजपोशी मना अपने दिल से मानना कि हमारी जिम्मेवारी है, हम ही जिम्मेवार हैं विश्व परिवर्तन के, विश्व को बदलने के जिम्मेवार हमारी है। कि अब अभी मनाना है, सभी ने ताजपोशी का दिन मनाया है या अभी मनाना है। डबल विदेशियों ने अपना आप श्रेष्ठ आत्माओं, डबल विदेशियों ने ये ताज पहना है, आप श्रेष्ठ आत्माएं मर्जीवा बनी, ब्राह्मण बनी और जिम्मेवारी का ताज धारण किया। जन्म से ताजधारी बनते हो, इसलिए यादगार भी जन्म से ताज दिखाया है। तो ब्राह्मण बनना था ताजपोशी का दिन मनाना, तो सबने अपनी ताजपोशी मना ली, सबने अपनी ताजपोशी मना ली है ना ? अभी सिर्फ यह देखना है कि सदा इस विश्व का सेवा की जिम्मेवारी के ताजधारी बन सेवा में लगे हुए रहते हैं ? तो क्या दिखाई दे रहा है, ताजधारी तो सब बन गए, ताजधारी तो सब दिखाई दे रहे हैं, लेकिन कोई दृढ़ संकल्प की फिटिंग ठीक है और कोई की थोड़ी लूज है। लूज होने के कारण ताज कभी उतरता है, कभी धारण करते हैं। तो सदा दृढ़ संकल्प द्वारा इस ताज को सदा के लिए सेट करो। समझा आप क्या करना है बेहद के बच्चों को, ताज को सेट करना है, ताज को लूज नहीं रखना है, कभी ढीला हो जाए, कभी चल जाए, कभी उतर जाए, ऐसा नहीं। सबसे तो क्या करना है, अपनी जिम्मेवारी का ताज को हमेशा सिर पे पहन के रखना है और याद रखना है कि मेरी ड्यूटी क्या है। मेरी ड्यूटी है विश्व परिवर्तन की, विश्व को बदलने की, बाप का साथ, बाप का सहयोग देना, ये मेरा कार्य है। विश्व परिवर्तन में अपनी उंगली लगाना, ये बेहद के बच्चों का काम है। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। आज दादाजी से 2 मिनट के लिए, दो मिनट तो नहीं, 2-4 सेकंड भी
दादा जी से कनेक्शन जोड़ते हैं तो बेहद की शांति आत्मा को मिलेगी। परम शांति। बेहद परम महाशांति, बेहद माँ, बेहद पिल्ल की बाध्यता किरीटाने धरी विष परिवर्तन ये मैं ड्यूटी अनेट बाध्यता भुजस्कंधाल मीद वेसकने बेहद पिल पंदे प्राप्ति ఎంత ఉన్నతంగా ఉంటుందో వర్ణిస్తూ చెప్తున్నటువంటి హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదం బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. బేహద్ విశ్వ పరివర్తక్ బేహద్ బాధ్యత తీసుకున్నటువంటి పిల్లలకి బేహద్ విశ్వ పరివర్తన బాధ్యత కిరీటాన్ని ధరించినటువంటి ఆత్మలకి ఇది బాధ్యత అంటే మాదే డ్యూటీ మేమే నిర్వర్తించాలి అనేటువంటి కిరీటాన్ని ధరించటం బాధ్యతను తీసుకోవటం. మిమ్మల్ని మీరు ఇలా ఆలోచించుకుంటూ ఉన్నారా? మేము ఎంత బాధ్యతను తీసుకున్నాము? కిరీటాన్ని ఎల్లప్పుడూ పెట్టుకుని ఉంటున్నామా లేక అప్పుడప్పుడు తీసేస్తూ ఉన్నామా? ఎంతంతగా దీని గురించి మనం ఆలోచిస్తూ ఉంటామో అంతగా బాధ్యతాయుతంగా సంకల్పం చేస్తాము, విశ్వ పరివర్తన అవుతుంది మీ పైన. మీరు అందుకనే దీనికోసం ధ్యాస వహించండి, ఆలోచించండి ఎంత మనం చేయగలుగుతున్నాము, ఎంత బాధ్యతను తీసుకోవచ్చు, తీసుకున్నది ఎంతవరకు నిభాయిస్తున్నాము అని. మన యొక్క డ్యూటీ విశ్వ పరివర్తన డ్యూటీ, మన కిరీటం బాధ్యత ఇదే. కిరీటము అనగా బాధ్యత కిరీటము. బాపు చాలా మంచివాడు, జ్ఞానము మంచిది, ఇల్లు కూడా ఇంటికి వెళ్ళాలి, పరంధామానికి వెళ్ళాలి అనేటువంటి ఉద్దేశం ఉన్నది. ఈ విషయాలు అర్థం చేసుకోవాలి. బాధ్యత ఎంత గొప్పగా ఉన్నదో విశ్వ పరివర్తన బాధ్యత అంతగా విశ్వ కళ్యాణం కూడా జరుగుతూ ఉంటుంది. విశ్వ పరివర్తన కొరకు ఏమేమి కార్యక్రమం చేయాలో, విశ్వ పరివర్తన ఎలా జరుగుతుందో అనేది ఆలోచించండి. ఎవరైతే ఏ పిల్లలైతే దీని గురించి ఆలోచిస్తూ ఉంటారో వాళ్ళు తప్పకుండా విశ్వ కళ్యాణకారి, విశ్వ పరివర్తక ఆత్మలుగా వారి యొక్క బాధ్యతగా వాళ్ళు ధరించి ఉంటారు. బాపూజీతో పాటు విశ్వ కళ్యాణం, విశ్వ పరివర్తన అనేది చేస్తూ ఉంటారు. వీరే ఇలాంటి బేహద్ పిల్లలే చాలా చాలా సౌభాగ్యశాలి ఆత్మలు. వీళ్ళే కిరీటదారులు అనబడతారు. కిరీటదారులుగా అవ్వటము అంటే బాధ్యతను మోయటమే, ధరించటమే. స్వయం యొక్క బాధ్యతతో పాటు విశ్వ పరివర్తన యొక్క బాధ్యత బేహద్ పిల్లల యొక్క భుజస్కంధాల మీదే ఉన్నది అంటూ ఇలాంటి బాధ్యతను స్వీకరించినటువంటి బేహద్ పిల్లలకి బేహద్ మా ప్రీస్మృతులు మరియు యాద్ ప్యార్ నమస్తే చెప్తూ ఉన్నారు. ఇప్పుడు బేహద్ పిల్లలు ఎక్కడైతే కూర్చున్నారో అది ఎలాంటి సభ? బేహద్ విశ్వ పరివర్తన, విశ్వ కళ్యాణం అనే కిరీటాన్ని ధరించిన బేహద్ విశ్వ మహారాజుల యొక్క సభ. ఈరోజు బాపు కిరీటదారులైన సభని చూస్తూ ఉన్నారు. ఇది ఒక రకంగా పట్టాభిషేక మహోత్సవం అనే చెప్పవచ్చు.
ఏ విధంగా పట్టాభిషేకం కిరీటం పట్టాభిషేక మహోత్సవంలో తిలకం పెట్టి కిరీటం పెడుతూ ఉంటారు. స్మృతి తిలకము బాపు స్మృతి అనే తిలకం ధరించి బాధ్యత విశ్వ కళ్యాణం విశ్వ పరివర్తన అనే కిరీటాన్ని ధరించటమే ఇక్కడ పట్టాభిషేక మహోత్సవం. దీనికి మనమే బాధ్యులము. విశ్వ పరివర్తన మనమే చేయాలి. విశ్వాన్ని మార్చేటువంటి బాధ్యత మనదే. ఇప్పుడు దీన్ని అంగీకరించాల్సిందే. ఇప్పుడు ఈ యొక్క బాధ్యతను స్వీకరించిన మీరందరూ కూడా దీన్ని అంగీకరిస్తూ దీనిలో నిమగ్నమై ఉండాలి. డబుల్ విదేశీయులు తమను తాము శ్రేష్టమైనటువంటి ఆత్మలుగా కిరీటాన్ని ధరించిన ఆత్మలుగా భావిస్తారు. తమ శ్రేష్ట మరజీవ జన్మకు స్మృతి చిహ్నంగా మీరు బ్రాహ్మణులుగా అయ్యారు. బాధ్యత కిరీటాన్ని ధరించారు. జన్మతోటే మీరు కిరీటదారులుగా అయిపోయారు. అందుకనే దీనికి స్మృతి చిహ్నంగా కొంతమందికి పుట్టుకతోటే రాజసింహాసనం లభిస్తూ ఉంటుంది. బాధ్యత కిరీటము రాజకుమారులు అనేటువంటి బిరుదు లభిస్తూ ఉంటుంది. బ్రాహ్మణులు అగుట అనగా కిరీటదారులుగా అగుట స్మృతి తిలకమును కలిగి ఉండుట పిలక అంటే శ్రేష్టమైనటువంటి లక్ష్యం ఉన్నతమైన స్థానంలో దృక్పథం కలిగి ఉండుట అందరూ తమ తమ పట్టాభిషేక మహోత్సవాన్ని జరుపుకున్నారు కదా. తమ తమ పట్టాభిషేకాన్ని జరుపుకోవటము అంటే అందరూ బాధ్యతను స్వీకరించినట్లే. కేవలం ఇప్పుడు పరిశీలన చేసుకోండి. ధరించిన కిరీటం పెట్టుకున్న తిలకం ఎంతవరకు నేను చేస్తూ ఉన్నాను నిర్వర్తిస్తూ ఉన్నాను. బేహద్ విశ్వ సేవ అనేటువంటి బాధ్యత కిరీటధారిగా అయ్యి సేవలో ముందుకు అడుగు వేస్తూ ఉంటే పదమా పదమాల సంపాదనతో పాటు ప్రతి ఒక్క అడుగులో కూడా బాపు మీకు సహాయం చేస్తూ ఉంటారు. అది మీకు కనిపిస్తుంది. కిరీటదారులుగా అందరూ అయ్యారు కదా. కిరీటదారి అయితే అందరికీ కనిపిస్తూ ఉంటారు. అందరి దృష్టి మీ మీదే ఉంటుంది. కాబట్టి ఇక్కడే మీ దృఢ సంకల్పం చేసుకోండి. మీరు మీ యొక్క కిరీటం మీ తల మీద కరెక్ట్గా ఫిట్టింగ్ అయిందా లేదా. ఎందుకంటే కొంచెం లూజుగా ఉందనుకోండి. లూజు ఉన్న కారణం వల్ల మాటి మాటికి దానికి తీసి కిందకు పెట్టాలి అని సంకల్పం వస్తూ ఉంటుంది. ఇప్పుడిప్పుడే ధరించడం, ఇప్పుడిప్పుడే తీసి కింద పెట్టడం, ఇలా దృఢ సంకల్పం ద్వారా ఈ యొక్క కిరీటాన్ని సదా సదా మీ సీట్లో సెట్టుకండి అని చెప్తూ ఉన్నారు. అర్థమైందా? ఇప్పుడు ఏం చెయ్యాలి? బేహద్దు పిల్లలు, కిరీటాన్ని సెట్ చేసుకోండి. సింహాసనం మీద స్థిరంగా కూర్చోండి. కిరీటం లూజ్ కానివ్వద్దు, డీలాప్ కానివ్వద్దు. ఎప్పుడు మీరు ధరించే ఉండాలి, దించద్దు. ఇలా ఉన్నటువంటి బేహద్దు పిల్లలకి బేహద్దు మా ధన్యవాదాలు చెప్తూ ఉన్నారు. ఇంకా ముందు ఏం చెయ్యాలి అంటే మీ బాధ్యత కిరీటాన్ని సదా మీ యొక్క తల మీద ధరించండి, స్మృతిలో ఉంచుకోండి. నా యొక్క డ్యూటీ ఏంటి, నేనేం చేయటం కోసం వచ్చాను, ఏమైపోయాను అనే మాటను సదా సదా స్మృతిలో ఉంచుకోండి. నా డ్యూటీ నేను సరిగ్గా నిర్వర్తిస్తూ ఉన్నానా? మరి ప్రపంచంలో చాలామంది నా డ్యూటీ నా డ్యూటీ నా డ్యూటీ అంటూ డ్యూటీ వెనక ఉద్యోగ వ్యాపారాల వెనక పరుగులు తీస్తూ ఉన్నారు. నా ఆత్మ గురించి పట్టదు, పరమాత్మ గురించి పట్టదు, సృష్టి చక్రం గురించి అసలే వద్దు అని ఊరుకుంటూ ఉన్నారు. మరి మీకు బాపు సహయోగం లభిస్తూ ఉంది. బాపు కర్తవ్యమే మీ కర్తవ్యంగా
అంటూ ఆయనకి సహయోగం ఇస్తే తప్పకుండా కిరీటదారులుగా అవుతారు. ఇది బేహద్ పిల్లల యొక్క పని. విశ్వాన్ని పరివర్తన చేయటం అనేది తమ చిటికిన వేలుతో సమానం. కృష్ణుడు చిటికిన వేలుతో గోవర్ధన పర్వతాన్ని ఎత్తితే ఇప్పుడు మీరు కలియుగం తమో ప్రధాన చీచి ప్రపంచాన్ని వికారి ప్రపంచాన్ని తొలగించుటకు మళ్ళీ ఒక్క స్పూను ఆయన ఆ యొక్క జ్యూస్ తీసుకోవాలా చెప్తూ ఉన్నారు కదా. ఇది ఏంటి అంటే ఆరోగ్యం కోసం నషా కోసం రకరకాలుగా సేవనం చేస్తూ ఉంటారు. ఇక్కడ బాపూజీ ఇచ్చినటువంటి బేహద్దు డ్యూటీ ఇదే. ఇది మనం తప్ప ఇంకెవరు చేయలేరు, ఎవరికి అర్థం కాదు, కాబట్టి ఈ కార్యక్రమంలో బిజీగా ఉండండి అంటున్నారు మా అచ్చా. పరంశాంతి బేహద్కే బేహద్ పరం పరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే నమస్తే. ధన్యవాదాలు. 2 నిమిషాలు బాపూజీ స్మృతిలో బేహద్ దాదాజీతోటి కనెక్షన్ జోడించి స్మృతి చేయండి అని చెప్తున్నారు మా.